여러분 반갑습니다. 낌류입니다. 오늘은 레이저에서 새롭게 출시한 팬텀 키캡과 코일 케이블을 가져왔습니다. 레이저 공식 홈페이지에서 주문을 했는데 팬텀 키캡은 34.99달러 약 4만원 정도이고 PBT 키캡 플러스 코일 케이블 업그레이드 세트가 49.99달러 약 58,000원 정도로 블랙과 화이트 색상의 팬텀 키캡과 PBT 코일 업그레이드 세트 2개까지 해서 198.41달러 거기에 배대지 배송료 16.5달러까지 해서 하나로 약 25만원 정도에 구매를 했습니다. 사실 뭐 하나씩 구매해서 보여드려도 되는데 뭔가 화이트 보여드리면 블랙도 궁금해하실 것 같고 블랙 보여드리면 화이트가 궁금하실 것 같고 코일 케이블도 초록색을 보여드리면 검은색이 궁금하실 거고 검은색을 보여드리면 화이트. 여튼 레이저에서 새롭게 출시한 팬텀 키캡과 PBT 코일 케이블 세트 리뷰 바로 시작하겠습니다. 렛츠 고! 우선 PBT 코일 케이블부터 살펴보겠습니다. 사실 제가 구매하고 싶은 건 코일 케이블만 따로 구매를 하고 싶었는데 이것만 따로 판매를 안 해서 어쩔 수 없이 PBT 키캡도 구매를 한 건데요. 이 PBT 키캡은 기존 레이저의 키캡과 다른 점이 없어서 따로 다루진 않고 케이블만 보도록 하겠습니다. 사실 제가 기대한 건 항공 케이블 느낌이 나는 레이저만의 감성이 담긴 코일 케이블이랄까? 이 사진이나 영상을 보면 작긴 하지만 굉장히 깔끔하고 뭔가 이쁠 것 같은 느낌이 딱 나지 않나요? 나만 그런가? 그래서 굉장히 기대를 많이 하고 있었는데 아니 이게 뭐람 솔직히 이 정도의 느낌까진 아니어도 그래도 좀 괜찮을 줄 알았는데 얼마 전에 리뷰한 광고 현실 영상이 생각나는 건 왜일까요? 분명 사진에서는 이렇게 곱게 펴지고 오와 열을 맞춰 깔끔하게 말린 케이블 이미지 3m까지도 뻗을 수 있을 것 같은 케이블의 길이 우선 케이블의 두께는 그렇다 쳐도 너무 지멋대로 말려있는 케이블은 좀 너무하지 않나라는 생각이 들고 혹시 불량일까 해서 그린 컬러도 확인을 해봤습니다. 불량 아니야. 그래도 솔직히 화이트보다는 좀 나은 것 같은 느낌? 아니야. 보통 항공 케이블은 이런 느낌이 난단 말이죠. 근데 레이저 코일 케이블을 장착하게 되면 이건 너무한 거 아니냐고. 진짜 레이저 제품을 구매하고 처음으로 실망해보는 거 같네요. 괜찮아요. 제가 필요했던 건 이게 아니라 팬텀 키캡이니까 키캡은 괜찮을 거라 생각하며 하나씩 살펴보도록 하겠습니다. 팬텀 키캡은 말 그대로 글자 각인이 보이지 않다가 이렇게 조명을 켜면 글자 각인이 보이는 키캡인데요. 얼마 전에 리뷰했던 크리스탈 키캡 느낌도 날 것 같기도 한데 키캡의 재질은 ABS 재질로 총 128개로 구성되어 있습니다. 블랙의 경우 글자 각인은 약간 보이지만 화이트 경우에는 거의 보이지 않았는데요. 여러분의 시간은 소중하니까 키캡 바꾸는 장면은 바로 스킵. 근데 문제가 하나 있더라고요. 아까 제가 했던 말 기억하시나요? 불을 비췄을 때만 키캡이 보인다고. 키캡의 글자가 거의 보이지 않는 수준이라 하나씩 대보면서 글자를 확인해야 하는 불편함이 있었습니다. 이거는 리얼 팬텀 키캡 인정할게요. 근데 처음 교체할 때는 너무 불편하더라고요. 그래서 이렇게 휴대폰 라이트를 켜놓고 하나씩 비춰가면서 조립을 했습니다. 혹시라도 구매하셔서 사용하실 분들은 이렇게 하면 쉽게 결합할 수 있으니까 이거 참고해주세요. 여튼 그렇게 다 결합을 했는데 느낌이 살짝 푸딩 키캡 같은 느낌도 있고 조명을 껐을 땐 안 보이다가 이렇게 조명을 켜야 글자가 보이는 게 보이시죠? 이래서 팬텀 키캡인 건데 이것도 살짝 느낌이 쎄한 게 이게 또 이렇게 분리가 되는 형식이더라고요. 내구성이 조금 의심되기도 하고 아직 검은색이 남았으니 검은색도 살펴보도록 하겠습니다. 여러분들의 시간은 소중하니까 이것도 스킵. 키보드가 블랙 컬러여서 그런지 블랙 색상의 키캡이 훨씬 더 이쁜 느낌이 있고 글자가 좀 더 또렷하게 보이는 효과가 있었습니다. 불을 껐을 때도 글자 각인이 하나씩 또렷하게 잘 보였고 키보드 조명을 끄면 이렇게 글자 각인이 보이지 않는 걸 볼 수 있습니다. 이건 좀 신기하더라고요. 각인이 거의 안 보이는 건. 근데 이것도 이미지에는 살짝 크리스탈 느낌으로 더 투명하게 표현이 되어 있던데 전에 리뷰했던 크리스탈 키캡보다는 좀 더 뿌옇게 되어 있었습니다. 제가 타건음도 하나씩 녹음을 해봤는데요. 기본 키캡과 비교해서 들어보세요. 오늘 리뷰한 레이저 팬텀 키캡과 코일 케이블, 솔직히 팬텀 키캡의 경우 이런 느낌의 키캡을 좋아하시는 분들이라면 괜찮게 추천드릴 수 있겠지만 코일 케이블의 경우에는 제가 지금까지 구매한 레이저 제품 중에 실망한 제품이 없었는데 처음으로 실망했을 정도로 많이 아쉬움이 남는 제품인 것 같습니다. 길이라든지 코일이 감겨있는 모양이나 크기나 전체적으로 굉장히 아쉽네요. 뭔가 25만원이 증발한 듯한 느낌이 드는 건 기분 탓이겠죠? 역시 오늘도 후구해. 여튼 오늘 제가 준비한 영상은 여기까지이고 오늘도 영상 끝까지 봐주셔서 감사드리며 힘이 안 나네요. 조떼 쿠팔 부탁드리면서 오늘의 영상 끝!